고요한 곳에 가 있어도 마음이 복잡합니다. 도시를 떠나 시골에 있어도 마음은 도시로 가득합니다. 불안의 맥박 소리가 숨소리처럼 따라옵니다. 쉴 수가 없습니다. 햇빛은 따스하고 맑은데 슬프고 우울합니다. 어디에 가도 어느 순간에 머물러도 늘 불행해합니다. 쉼이 없는 영혼의 질병입니다. 사랑하지 않는데 함께 지내야 하고 사랑하는데 함께 있지 못하고 하고 싶은데 꿈만 같고 하기 싫은데 해야 하고 기도 속에서도 미움이 움트고 그렇게 믿었는데 배반을 당합니다. 그 영혼이 쉴 수가 없습니다. 낙원에서도 괴로워합니다. 그래서 사람들은 죽고 싶은 생각을 합니다. 그러나 죽는다고 휴식이 옵니까? 저 숲속의 나무와 시내, 놀이하는 새들과 사슴, 계절마다 피어나는 꽃망울, 산소를 뿜어내는 자연은 그 자체가 쉼터입니다. 자연 속에 들어가 하루 이틀 세상을 놓고 지내다 보면 휴식이 옵니다. 밤에 고요히 눈을 감으세요. 숨을 깊이 마시고 내쉬어 보세요. 자연처럼 영혼의 쉼이 옵니다. 적어도 오랜 시간 그렇게 해보세요.